วัสดีจ้าพี่น้อง ช่องรัตติกินแซ่บเด้อจ้า ได้สะเดาฝรั่งมา สิมาเฮ็ดแกงขี้เหล็กเด้อจ้า เฮาก็สิใส่ผักโขมฝรั่งเป็นน้ำยานางแทน เอามาปั่น หรือมาตำเอาน้ำมันเนาะจ้ะ ใส่หมูสามชั้น แซ่บๆ นำกันเนาะจ้ะเนาะ เด็ดเอาใบกับยอดมันจ้า อันนี้ที่เด็ดออกแล้วเนาะ ล้างสองสามน้ำแล้วก็สิไปต้มถิ่มน้ำหนึ่งจ้า นี่แกงใส่หมูสามชั้น หมูก้อนหนึ่งแยกได้หลายส่วนพี่น้อง ส่วนที่เป็นเนื้องามๆ นี่ เอาไว้แต่เฮ็ดแนวกินให้พ่อกับลูก แล้วก็หนังมัน เดี๋ยวสิแช่แข็งไว้ ยังบ่ฮู้ว่าสิเฮ็ดหยังกินเนาะจ้า อันเนื้อติดเอ็นติดมัน ก็สิเฮ็ดเป็นหมูแดดเดียว หมักเรียบร้อยแล้ว แล้วก็ส่วนที่สิแกงเนาะจ้า ก็สิเป็นเนื้อติดมัน แล้วก็หนัง หมู่ข้อยว่าเอาหนังไปเข้าไมโครเวฟประมาณ 4 นาที 2-3 นาทีนี่ล่ะ ข้อยเอาเข้าไป 4 นาทีเนาะจ้า มันสิได้กรุบๆ ว่าซั่น นี่ ต้มแล้วสิไปล้างออกจักสองสามน้ำ บัดนี้ก็สิมาทำการแกงเนาะจ้ะ ล้างออกน้ำเดียวจ้ะพี่น้อง ข้อยย้านมันจืดแฮง เพราะว่าอยากให้มันขมหน่อยๆ แหมจ้ะ แล้วก็เอามีดสับจักหน่อย เอามีดหั่นจักหน่อย บัดนี้ทำการแกงจ้ะ สิเอาผักโขมฝรั่งไปปั่นเป็นน้ำยานางเด้อจ้ะ เห็นบ่จ้ะ เขียวดีปานหยัง บ่เททิ้งเด้อจ้ะ กากมัน ใส่เทิงกากเทิงน้ำเลย เพราะว่าผักโขมฝรั่งนี่ประโยชน์หลายคักแฮง ก็ประมาณส่ำนี้เนาะจ้ะเนาะ เขียวดีดีพี่น้อง บัดทีนี้ข้อยก็สิตำอันเครื่องแกง พริก กระเทียม หอมแดง ตะไคร้ เป็นเครื่องแกงเนาะจ้ะ ใส่เครื่องแกงลงไปเนาะจ้ะ อันนี้ข้าวเบียร์จ้ะ แช่ข้าวเหนียวไว้ สินึ่งข้าวเหนียว แล้วก็สิเอากำหนึ่งมาเฮ็ดข้าวเบียร์เนาะจ้ะ เติมหมูเฮาลงไปจ้ะ น้ำเดือดแล้วเติมลงไปเลย แล้วก็ปรุงเครื่องพี่น้อง ใส่น้ำปลา น้ำปลาแดก กะปิ ชูรส รสดี ปรุงเอาตามใจเด้อจ้ะเด้อ หอมห่วยๆ จ้ะพี่น้อง บักพริกสีแดงบ่มี คันซั่นสิได้ตัดสีเป็นเขียวแดงแน่เนาะจ้ะเนาะ หอมหอม คันมีบักพริกเป็นลูกโดดสีแดงคือสิงามนะ โอ้ย หอมพี่น้อง ข้อยซิมเบิ่งแล้วจ้าพี่น้อง แซ่บแซ่บ คือจั่งแกงขี้เหล็กบ้านเฮาเลยเด้ กินก็แบบนั้นเลยแหมจ้า หรือว่าข้อยคิดไปเองบ่ฮะ สุดยอดเลย ลองซิมเบิ่ง ลองเฮ็ดซิมเบิ่งเด้อจ้าพี่น้องเด้อ แล้วล่ะจ้าพี่น้อง แซ่บแซ่บพี่น้องเอ้ย มาเด้อจ้า มากินนำกัน พุ้นน่ะ ส้มตำ เอ้ย มื้อนี้ดีใจพี่น้องได้กินแกงขี้เหล็ก มา มาจ้า แซ่บๆ นำรัตติกินแซ่บเด้อ หวัดดีจ้าพี่น้องสู่ผู้สู่คน สำบายดีกันบ่จ้า มาเด้อ มากินแกงขี้เหล็ก สิหาว่าขี้ตั๋ว เฮ็ดแล้วก็ต้องกินให้เบิ่งพี่น้อง โอ้ สุดยอดเลย เคยซื้อขี้เหล็กอยู่ในกระป๋องมาแกงกิน มันใบแก่ๆ บ่แซ่บ อันนี้มีแต่อ่อนๆ แซ่บขนาดพี่น้อง กินก็คือกันเด้ หรือว่าข้อยจินตนาการไป ข้าวนึ่งหัวก็แล้ว ติดมือจ้ะ ติดมือ สิตักไปให้หมู่กินอยู่ แต่ว่าก่อนสิตักไปเขากินเนี่ย เจ้าของกินซะก่อน เพื่อความปลอดภัยของหมู่ บ่แม่นหยังดอก แต่ว่าในกูเกิลก็ว่ากินได้ล่ะจ้า แซ่บอีหลีเด้อจ้า คือขี้เหล็กบ้านเฮาเลย รสชาติน่ะ แซ่บ อย่าไปล้างออกหลายน้ำเด้อ มันสิจืดไป ต้มน้ำหนึ่ง ล้างน้ำหนึ่งก็พอ พอดี พอดี ที่จริงข้อยบ่น่าเอามีดไปหั่น มันเลยมุ่น มุ่นแอะแยะเลย แล้วงวดหน้าบ่หั่นดอกจ้ะ แซ่บ สุดยอดเลย ข้อยมาหั่นข่าใส่ทีหลัง ข้อยลืมพี่น้อง ใส่ข่าไปนำหอมๆ ใส่ตะไคร้หลายๆ เด้อ จั่งหอมแซ่บแฮง ตำแครอทแหม กินยามใดก็แซ่บยามนั้น โอ้ย พี่น้องเอ้ย สะเดาฝรั่งนี่มันบ่อึดบ่อยาก ไปหามาแกงกินเด้อ จะแม่นมันแซ่บ แซ่บกว่าขี้เหล็กบ้านเฮาเอาโลด คันแม่นใส่ปลาแห้งไปนำคือสิเลิศพี่น้อง ปลาแห้งกับหมูสามชั้นเด้อ ลองเฮ็ดเบิ่ง เดี๋ยวงวดหน้าข้อยสิเฮ็ดแบบนั้นเลย แซ่บ แซ่บ แกงกะทิก็สิแซ่บพี่น้อง แกงคือทางใต้เนาะ ว่างมาเลย ข้าวติดมือ ข้าวติดมือพี่น้อง โทษทีเด้อจ้ะ คันเฮ็ดแล้วปุ๊บมากินปั๊บ มันเป็นจั่งซี้ล่ะ โอ้ย อยากอายเด้ ติดมือคัก สิกินแล้วสิพากันออกข้างนอกนะจ้ะ ไปหาย่างสูดอากาศ คันสิกลับมาแล้วจั่งกินมันค่ำโพด กินแล้วก็ปล่อยวิดีโอ สุดยอดเด้อพี่น้องเอ้ย แซ่บอีหลี แซ่บ 100 เปอร์เซ็นต์เลย Careful. No, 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 เจสสิก้า เอาน้องไป เอาน้องไป ไปเร็วๆ เดี๋ยวกล้องแม่พังเร็วๆ เอาไป ยามให้ออกกล้องบ่ออก ยามบ่ให้ออกอยากออก คำใหญ่เด้อเนี่ย พี่น้อง โอ้ย ข้าวติดมือจ้ะพี่น้องเอ้ย ไข่บักตูม ไข่ต้มบักตูม ข่อยว่าเนาะพี่น้อง ต้มแล้วบ่ต้องล้างแหม ต้มแล้วก็บีบออกจากน้ำต้มซื่อๆ บ่ต้องล้าง มันสิได้มีความขมเหลืออยู่ อันนี้ก็ขม แต่ขมน้อยไป ข่อยอยากให้มันขมหลายกว่านี้ มักกินขมแหมจ้ะ อีกคำหนึ่งก็พอจ้ะ ข้าวติดมือคัก เดี๋ยวไปย่างกลับมากินอีก มื้อนี้แดดดี โอ้ย โทษทีจ้ะ ข้าวติดมือ ขอบคุณหลายๆ เด้อจ้ะ พี่น้องสู่ผู้สู่คนเด้อ ต้นสะเดาฝรั่งนี่ มันบ่อึดบ่อยาก เอามาแกงแทนขี้เหล็กได้ แนะนำ ถ้าเฮาไปซื้อขี้เหล็กในกระป๋องหนึ่ง หาซื้อยาก แพงพร้อม แล้วก็ใบก็แก่ แต่ว่าก็แล้วแต่มักไผมักมันเนาะจ้ะ อันนี้น่ะแทนได้เลย แซ่บแฮง รับประกัน 100 เปอร์เซ็นต์ แซ่บอีหลี ไปก่อนเด้อจ้าเด้อ ออกไปหาสูดอากาศข้างนอกประเทศเนี่ย